시청자 여러분 안녕하십니까. 남구 선거방송토론위원회가 주관하는 제9회 전국 동시지방선거 남구청장 후보자 토론회 진행을 맡은 김진영입니다. 오늘 토론회는 후보자들의 공약과 비전을 비교하고 지역의 미래를 위한 해법을 함께 고민하는 뜻깊은 자리입니다. 시민의 삶과 직결된 문제들에 대해서 후보자들은 과연 어떤 생각과 준비를 하고 있는지 오늘 토론을 통해서 확인할 수 있습니다. 후보자들의 역량과 진정성을 차분히 살펴보시기 바랍니다. 먼저 토론에 참가한 후보자들을 소개하겠습니다. 자리의 배치와 그리고 토론의 발언 순서, 남구선거방송토론위원회가 미리 추첨을 통해서 공정하게 정했다는 점 알려드리겠습니다. 순서에 따라서 먼저 최덕종 후보 소개하겠습니다. 반갑습니다. 민주진보 단일화 남구청장 후보 기호 1번 최덕종입니다. 다음 국민의힘 임현철 후보 나오셨습니다. 남구청장 후보 임현철입니다. 반갑습니다. 이번에 방인섭 후보 나오셨습니다. 안녕하십니까. 개혁신당 남구청장 후보 기호 4번 방인섭입니다. 자, 이렇게 새 후보자들과 함께 제9회 전국 동시지방선거 남구청장 후보자 토론회를 진행하도록 하겠습니다. 본격적인 토론회 시작에 앞서서 토론의 진행 방식 간단하게 설명하겠습니다. 오늘 토론은 공직선거법 제82조의 이 규정에 의해서 진행이 됩니다. 공정한 토론 진행을 위해서 후보자들께서는 주어진 발언 시간을 엄격하게 지켜주시기 바랍니다. 발언 종료 시간 10초 전에는 앞에 있는 경고등에 불이 들어오고요. 제한된 시간을 초과할 경우에는 마이크가 자동으로 차단됩니다. 자, 오늘 토론회는 두 가지 방식으로 진행하겠습니다. 새 후보에게 같은 질문을 드리고 답변을 듣는 공통 질문, 또 각 후보자들의 주도로 자유롭게 상호 토론을 펼치는 후보자 주도권 토론으로 진행하도록 하겠습니다. 자, 이런 토론 방식과 질문의 내용도 남구선거방송토론위원회가 정했다는 점을 알려드립니다. 자, 이제 후보자들의 시작 발언을 듣겠습니다. 발언 시간 1분 30초 드리겠습니다. 최덕종 후보부터 시작해 주십시오. 존경하는 31만 남구 주권자 여러분, 민주, 진보, 단일화, 남구청장 후보 기호 1번 최덕종입니다. 남구의 새로운 변화를 바라는 민주, 진보 세력과 남구민의 뜨거운 열망이 최덕종을 민주, 진보 단일 후보로 확정해 주셨습니다. 저는 8년 동안 골목골목을 누비며 의정활동을 했습니다. 새벽에 자전거를 타고 동네를 살피는 저를 보고 지역 주민들이 최덕종이 울렸네라는 별명도 지어주셨습니다. 지금은 남구가 미래로 가야 하느냐, 과거로 퇴행하느냐를 결정짓는 순간이 다가오고 있습니다. 또다시 과거 세력이 남구의 행정을 잡는다면 낙오도시가 될 수 있습니다. 이재명 정부와 손잡고 강력한 집권 여당의 구청장이 되어 울산 남구를 선도도시로 AI 대전환 시기, 그리고 국토균형 발전 대전환 시기에 반드시 울산 남구를 선도도시로 만들 수 있는 선택의 시간이 다가오고 있습니다. 확실한 검증, 그리고 정확한 남구의 변화, 민주, 진보, 단일 후보 기호 1번 최덕종이 우리 울산 남구 주민들과 함께 만들어 가겠습니다. 감사합니다. 네, 다음은 임현철 후보 시작 발언 해주십시오. 존경하는 31만 남구민 여러분, 기호 2번 국민의힘 구청장 후보 임현철입니다. 지난 선거운동 기간 동안 골목에서 만난 소상공인들의 절규와 청년들의 한숨을 들으며 어깨가 무거웠습니다. 지금 남구에는 시행착오로 시간을 허비할 연습용 구청장이 아니라 위기를 기회로 바꿀 검증된 일꾼이 필요합니다. 저 임현철은 태화강력, 삼산, 달동, 옥동무거의 상계 권역 특화 개발과 관광, 산업, 도시재생의
상계 성장 벨트를 축으로 하는 남구 대개조 3.3 프로젝트를 통해 남구의 미래 100년 초석을 단단히 다지겠습니다. 당장 고통받는 자영업자를 위해 구청장 직속 민생경제 119 기동단을 즉각 가동하고 고질적인 주차난을 뚫어낼 수직형 스마트 주차 시스템을 도입해 골목 상권을 확실히 살리겠습니다. 남구 공공산후 조리원도 조속히 건립해 아이 키우기 좋은 남구를 만들겠습니다. 20년의 검증된 경험으로 남구의 경제를 살리고 자부심을 되찾아오겠습니다. 감사합니다. 네, 자 다음은 방인섭 후보 시작 발언입니다. 존경하는 남구민 여러분, 개혁신당 남구청장 후보 방인섭입니다. 저는 구의원 8년, 시의원 4년을 거치며 주민과 함께 늘 현장을 봐왔습니다. 그 어떤 서류보다 골목에서 들은 한숨이 더 정확했고 그 어떤 회의보다 주민의 불편이 더 절박했습니다. 주민이 매일 겪는 불편은 작게 느껴질 수도 있습니다. 하지만 그 불편이 쌓이면 행정의 신뢰가 떨어집니다. 그래서 저는 대단한 공약보다 주민의 하루를 바꾸는 변화를 만들겠습니다. 행정의 문턱은 낮게, 민원 해결은 빠르게, 주민과의 거리는 더 가깝게 가겠습니다. 저 방인섭 약속드립니다. 편가르기보다 민생을 챙기겠습니다. 말보다 현장을 보겠습니다. 주민이 체감하는 결과로 답하겠습니다. 남구를 잘 아는 사람, 남구를 끝까지 책임질 사람, 남구를 바꾸는 선택, 개혁신당 방인섭입니다.